angle between the angle between the pair of lines is tan inverse of P. Tan inverse lo ichadu, then P value here. If it represents pair of lines, then formula is tan theta is equal to 2 root of h square minus ab by a plus b 1 cos theta is equal to a plus b by root of a minus b whole square plus ఈ రెండు ఎప్పుడు గుర్తుంచుకోవాలి ఈ రెండు గుర్తున్నట్టు ఆటోమేటిక్గా సైన్ తీటా గుర్తు వచ్చేసినట్టే సైన్ తీటా ఈజ్ ఈక్వల్ ఏట్ అవుతుంది ఆపోజిట్ సైడ్ అండ్ ఎవరు టూ రూట్ ఆఫ్ హెచ్ స్క్వేర్ మైనస్ ఏబి బై రూట్ ఆఫ్ ఏ మైనస్ బి హోల్ స్క్వేర్ ఇది ఫార్ములా ఓకేనా ఇప్పుడు మనకి గివెన్ ఏంటి 3x square plus 10xy plus 8y square a is equal to 3 2h is equal to 10 b is equal to 8 tan theta is equal to 8 2 root of h square minus ab by a plus b I take tan theta is equal to 2 root of which value is 5 24 a plus b is 11 tan theta equal to 2 by 11 theta equal to tan inverse of 2 by 11 theta equal to tan inverse of p therefore p is equal to tan inverse of p and p plus 11 2 by 11 pair of lines y square cos square theta minus minus x square into cos square theta equal to 0 right na a value anta note cheppeyachu idi minus cos square theta x square coefficient kada b value y square coefficient kada ee padi cheppeyachu 2h is equal to anta minus cos square theta ఇది సమ్ ఆఫ్ ది x స్క్వేర్ కోఎఫిషియంట్ y స్క్వేర్ కోఎఫిషియంట్ ఈక్వల్ టు 0 యాంగిల్ బిట్వీన్ ద పెయిర్ ఆఫ్ లైన్స్ ఇస్ 90 డిగ్రీ గా కొని పాస్ ఈ రెండు యొక్క సమ్ ఎంత ఇక్కడే చెప్పేయచ్చు కదా cos స్క్వేర్ తీటా ప్లస్ sin స్క్వేర్ తీటా మైనస్ 1 అంటే 0 cos స్క్వేర్ తీటా ప్లస్ చెప్పు sin స్క్వేర్ తీటా మైనస్ 1 ఇంటిగా చెప్పడం లేదు దీని వాల్యూ 1 కదా 1 మైనస్ 1 ఎంత 0 ఎప్పుడైనా ఈ x స్క్వేర్ కోఎఫిషియంట్ ప్లస్ y స్క్వేర్ కోఎఫిషియంట్ ఇస్ ఈక్వల్ టు 0 దెన్ యాంగిల్ బిట్వీన్ ద పెయిర్ ఆఫ్ లైన్స్ ఇస్ ఈక్వల్ టు 90 డిగ్రీ ఎందుకంటే cos తీటా ఇస్ ఈక్వల్ టు a ప్లస్ b బై రూట్ ఆఫ్ a మైనస్ b హోల్ స్క్వేర్ ప్లస్ 4h స్క్వేర్ ఇట్స్ వాల్యూ ఇస్ 0 గా 0 బై ఎనీథింగ్ 0 గా cos తీటా ఈక్వల్ 0 ఫర్ 90 డిగ్రీ గా చెప్పలేదు తండ్రి 9th క్లాస్ మీకు 10th క్లాస్ వస్తాను ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ చెప్పారు కదా అయితే x స్క్వేర్ కోఎఫిషియంట్ ప్లస్ y స్క్వేర్ కోఎఫిషియంట్ ఈక్వల్ ఏంటి a ప్లస్ b కదా మైనస్ cos స్క్వేర్ తీటా ప్లస్ sin స్క్వేర్ cos స్క్వేర్ తీటా ఇస్ ఈక్వల్ టు 0 దేర్ఫోర్ తీటా ఈక్వల్ టు 90 ఏ అర్థం కదా రిప్రజెంటెడ్ బై ax స్క్వేర్ ప్లస్ 2hxy ప్లస్ by స్క్వేర్ ఈక్వల్ టు 0 ఈజ్ వైస్ దట్ ఆఫ్ ది అదర్ ఈజ్ it is it represents pair of lines and two lines unnai slope of one line is twice the other of abena twice of the other annadu oka dan slope inko daniki double anta illa ante triple anta illa ante n times anta and what is the condition internet lo cheppa ninna adugutunna kirtika slope kada annadu ninne kirtika cheppaleva let m1 is equal to slope of one line k m2 is equal to 2k na 3k na then
నీకేం తెలుసు లోపల సమ్ ఆఫ్ దిస్ లో ఫార్ములా చెప్పారంటే నీకు సారు m1 plus m2 equal to minus 2h by b na a na b product of these slopes m1 m2 is equal to a by b allow sa chimstan ledgo ax square plus 2hxy plus by square equal to y minus m1x into y minus m2x multiply and y square minus m2 xy minus m1 xy chapai plus m1 m2 x square y square minus common okay prove chestunna m1 plus m2 into xy plus m1 m2 x square ikkada y square coefficient 1 got b to divide chey a by b x square plus 2h by b xy plus y square to compare the this place le undi minus of m1 plus m2 is equal to minus 2h by b sorry 2h by b ante kada aa tarvata x square m1 m2 equal to enta em chesam pedda lines m y equal to m1 x other line equal to y equal to m2 x mala rendu my line multiply chesukoni compare chestunna ante deeniki rendu line lu unnai aa line y equal to m1 x y equal to m2 x anukunte ela untundi ivanu సరే ఇంకా సమ్ ఆఫ్ ది స్లోప్స్ అయితే ఫార్ములా ఇది ప్రొడక్ట్ ఆఫ్ ది స్లోప్స్ అయితే ఫార్ములా ఇది దీనిలో రెండు లైన్లు ఉన్నాయి ఆ రెండు లైన్ల యొక్క సమ్ ఇది ఎం వన్ అంటే కే టూ కే రేపు త్రీ టైమ్స్ అని వచ్చాయి టెన్ టైమ్స్ అని వచ్చాయి ఎన్ టైమ్స్ ఏదైనా ఇంపార్టెంట్ ఏ క్వశ్చన్ ఎం వన్ అంటే కే ఎం టూ అంటే టూ కే ఈక్వల్ టు ఏ బై బి త్రీ కే ఈజ్ ఈక్వల్ టు మైనస్ టూ హెచ్ బై బి k is equal to minus 2h by 3b. I get 2k square is equal to a by b. Now let me go. 4h square by 9b square is equal to a by b. Then bb cancel. 8h square is equal to 9a. B square and b into b are there. So b cancel is there. 8h square equal to 9a. What check? The area of the triangle formed by the pair of lines ax plus by whole square minus 3 into bx minus ay whole square equal to 0 and ax plus by plus c equal to 0. Note the above. Note to chapter area of the triangle formed by the pair of lines on that line. Which triangle is formed by the lines? Note to chapter. Definitely equilateral triangle is formed. ఇది వల్ల అంటే దీని విడగొట్టాలంటే ఇక్కడ రూట్ వస్తుంది. లైన్ లో గాని పాయింట్ లైన్ లో గాని పాయింట్స్ లో గాని ఇర్రేషనల్ నంబర్ గాని ఉంటే ద ట్రయాంగిల్ ఇస్ ఈక్వలేటరల్ ట్రయాంగిల్. గివెన్ పాయింట్స్ మేక్ దేర్ ఇస్ రూట్. ద ట్రయాంగిల్ ఇస్ ఈక్వలేటరల్ ట్రయాంగిల్. అదన్నమాట. ఆ రూట్ ఎక్కడ లేదు. ఇదిగో దీన్ని విడగొట్టాలంటే ఇఫ్ యూ వాంట్ టు గెట్ టూ లైన్స్ రూట్ త్రీ ఇంటూ బిఎక్స్ మైనస్ ఏవై ఇంటర్మీడియట్ బాగా చదివితే అర్థమై ఉంటారు ఇంటర్మీడియట్లో ఇంపార్టెంట్ కూడా ఏంటి దీనికి టూ లైన్స్ వస్తాయి ఇదొక లైన్ థర్డ్ లైన్ అయితే రూట్ వచ్చిందా లేదా అయితే డెఫినెట్లీ విచ్ ట్రయాంగిల్ ఇస్ ఫార్మ్డ్ నో ఫ్యాక్టర్స్ ఈక్వేటెడ్ ట్రయాంగిల్ ఫ్యాక్టర్స్ కూడా రాలేదనుకో ఇఫ్ యూ వాంట్ If you want to resolve the pair of lines equation into equations, equation of the pair of lines equation का विड़गोड़ लेंगे factors ना को नमलो root लो चेंज हो. Definitely the triangle is equilateral. I mean for sure. माला इस तरह subject word. इन्दलो two lines होना है. आ line इधे, ये line इधे. आई ता line लो origin वाला pass out नहीं करने का. और ये pattern का constant length. 0 0 that's paper ee runnatni solve chesthe 0 0 mari moodav line idi nice ra nee pere mere appai aithe ide em avutundi height avutundi aithe h is equal to perpendicular distance kada adene c by c point dinlo padesthe by root of a square plus perpendicular distance equal to modulus of it is 0 0 ఈ పాయింట్ ని లొకేట్ చేయండి
हाइट तेरिस्ते एरिया ऑफ इक्वल ट्रायंगल फॉर्मूला एक मानने जाते हैं हाँ हाँ h by root 3 h square by root 3 मतलब एरिया ऑफ इक्वल ट्रायंगल फॉर्मूला ये थी रेडी जाते हैं root 3 by 4 h square दिन साइड ये थे half into ఇది ఏ అనుకున్నాం ఇది హెచ్ అనుకున్నాం అదే ఇది ఎంత అవుతుంది ఏ బై టూ అవుతుంది సైన్ సార్ 60 డిగ్రీ సైన్ 60 డిగ్రీ ఈక్వల్ ఎంత ఎన్నిసార్లు చెప్పాలి అదే సారీ టాన్ 60 డిగ్రీ ఈక్వల్ ఎంత ఇక్కడ 68 ఉంటుంది హెచ్ బై ఏ బై టూ అవునా ఇది రూట్ త్రీ కదా టాన్ 60 రూట్ త్రీయా కాదా చెప్పు రూట్ త్రీ into 2h by a, a is equal to 2 by root 3 h का, मैं बोलिया पर 1/2, a का वालंटे कर h बदल का वालंटे दे, a बदल का वालंटे 2h by into h, and h square by, a का वालंटे h बदल बैठने h बदल है ना डच, root 3 by 4h square मंचे पे ना, आई h वैल्यू इस एरिया के ट्रायंगल फॉर्मूला एंड h square by root 3 1 by root 3 pattern పెట్టండి h h అంటే ఇదే కదా c square by h square plus b square ఏ ఆప్షన్ రైట్ అర్థం కాదు ఇవన్నీ ఒకటే చెప్పాను ఏరియా ఆఫ్ ది ఈక్వల్ ట్రయాంగిల్ ఫార్ములా h square by root 3 మరి ఈ ఈక్వల్ ట్రయాంగిల్ ని ఎలా తెలుసు ఇక్కడ 3 ఉన్నా root 3 అని అదేనే వాల్యూ రిజాల్వ్ ఇంటు పేర్ ఆఫ్ లైన్స్ ఈ రెండింటిని పేర్ ఆఫ్ లైన్స్ గా రిజాల్వ్ చేసేటప్పుడు యూ విల్ గెట్ రూట్ అయితే ఈక్వేటల్ ట్రయాంగిల్ ఈక్వేటల్ ట్రయాంగిల్ కాబట్టి దానిలో పని లేదు ఇవి రెండు సైడ్స్ ఇదిగో ఇది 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 మూడవ సైడ్ ఇక్కడ అనుకున్నాను ఈ రెండు యొక్క పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ 0 0 అర్థం కాదు సబ్జెక్ట్ అర్థం కాదు ఏదో పిచ్చిన ఏదో పిచ్చి దాన్ని విడగొడితే రూట్ వస్తుంది రూట్ వచ్చింది అంటే ఏ ట్రయాంగిల్ ఇది ఎటువంటి లైన్ గా ప్రెజెంట్ చేస్తుంది ఆరిజిన్ గుండా పోయే లైన్ నీకు ఎలా తెలుసు ఇందులో కాన్స్టెంట్ ఏం లేదు అందుకే ఇంకా సాల్వ్ కూడా చేయాలి 0 0 వేసుకుని మూడవ లైన్ ఇది కదా ట్రయాంగిల్ ఇది రెండు సైడ్ అయితే ఇది మూడవ సైడ్ కదా అది 0 0 ఏరియా ఆఫ్ ట్రయాంగిల్ కావాలని హెచ్ కావాలి హెచ్ ఇస్ ఈక్వల్ టు పర్పెండిక్యులర్ డిస్టెన్స్ కదా ఆల్టిట్యూడ్ సి బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ this thing area equal to d half into h there is then h square by root 3 alla vaadu cheppalo 1 by root 3 into c square by a square plus b square a triangle ki idi okka equal triangle ki equilateral formed by the line x square by the line line unnai యాంగిల్ బిన్ ద టూ లైన్స్ ఏంటి 90 డిగ్రీ అవునా ఇది కూడా ఎక్స్ స్క్వేర్ ఎందుకు 90 డిగ్రీ ఎక్స్ స్క్వేర్ కోఎఫిషియంట్ వై స్క్వేర్ కోఎఫిషియంట్ లేదు కదా అంటే లేదంటే ఎక్స్ స్క్వేర్ కోఎఫిషియంట్ వై స్క్వేర్ కోఎఫిషియంట్ ఈక్వల్ 0 కాబట్టి యాంగిల్ బిన్ ద లైన్స్ ఏంటి 90 డిగ్రీస్ ఇక్కడ యాంగిల్ బిన్ ద పేర్ ఆఫ్ లైన్స్ ఎంత 90 కదా ఎక్స్ స్క్వేర్ కోఎఫిషియంట్ వై స్క్వేర్ కోఎఫిషియంట్ ఈక్వల్ 0 కాదు లేదు కదా ఇక్కడ అదే నా పాయింట్ అర్థమైందా x square coefficient plus y square coefficient equal 0 అయితే 90 డిగ్రీ ఏ క్వాడ్రలేట్ లో ఉంటాయి నంబర్స్ ఆర్ కాదు పారలగ్రామా కాదు 90 రెండో కాదు మరి రెక్టాంగిల్ స్క్వేర్ రెక్టాంగిల్ అన్నా అయి ఉండాలి స్క్వేర్ ఇక్కడ ఈ నెంబర్ ఇది పర్ఫెక్ట్ స్క్వేర్ నెంబర్ ఏనా పర్ఫెక్ట్ మనం చెప్పానా స్ట్రైట్ లైన్ లో నాలుగు లైన్లు ఇచ్చిన పర్ఫెక్ట్ స్క్వేర్ నెంబర్ లేనది అయితే స్క్వేర్ ఆన్సర్ ఈ రెండు కలిపి కాల్చాలి ఇవి కానీ పర్ఫెక్ట్ స్క్వేర్ నెంబర్లు కానీ కాకపోతే మళ్ళీ చెప్పానా ఉత్తరాలు చెప్పలేదు అనమాట చెప్పాను మొన్న స్ట్రేట్ లైన్ లో నాలుగు లైన్లు ఇస్తే ఏ ట్రయాంగిల్ ఏ క్వాడ్రలేటర్ మరి రాంబస్ పారలగ్రామ్ ఎందుకు కాదు 90 డిగ్రీ కాదు కదా పారలగ్రామ్ 90 డిగ్రీ లేదు కదా పారలగ్రామ్ లో ఉంటుందా మరి రాంబస్ ఎందుకు కాదు 90 డిగ్రీ అందులో ఉండదు కదా ఇదే కదా ఎవరు పారలగ్రామ్ ఇదే కదా రాంబస్ ఇదే కదా స్క్వేర్ ఇదే కదా రెక్టాంగిల్
తేడా ఏంటో తెలియదు చూడండి 90 అంటే అర్థం ఏంటి ఆన్సర్ ఏంటి అయితే స్క్వేర్ అలా ఇలాగా చివరి నెంబర్ పర్ఫెక్ట్ స్క్వేర్ నెంబర్లు అయ్యి కాన్స్టెంట్లు కానీ పర్ఫెక్ట్ స్క్వేర్ నెంబర్లు అయ్యి యాంగిల్స్ కానీ 90 డిగ్రీలు కానీ అయితే స్క్వేర్ యాంగిల్స్ 90 డిగ్రీ అయ్యి ఒకటి చెప్తాను యాంగిల్స్ 90 కాకుండా పర్ఫెక్ట్ స్క్వేర్ నెంబర్స్ కానీ అయితే అదే రాంబస్ యాంగిల్స్ 90 కాకుండా పర్ఫెక్ట్ స్క్వేర్ నెంబర్ గాని అయితే రాంబస్ యాంగిల్స్ 90 డిగ్రీస్ అయ్యి పర్ఫెక్ట్ స్క్వేర్ నెంబర్ 2 గా ఉంటే స్క్వేర్ వెరీ గుడ్ యాంగిల్స్ 90 డిగ్రీ కాకుండా పర్ఫెక్ట్ స్క్వేర్ కూడా కాకుండా ఉంటే పారలల్ మళ్ళా 90 డిగ్రీస్ అదొకటి సరి పర్ఫెక్ట్ స్క్వేర్ కాదు 90 డిగ్రీస్ అయ్యి పర్ఫెక్ట్ స్క్వేర్ కానీ కాకపోతే మీకు అక్కడే తెలుసుకోవాలి ఆడ అమ్మాయి మానేసినప్పుడు మీరు పొరపాడే ద పేర్ ఆఫ్ లైన్స్ ఎక్స్ స్క్వేర్ మైనస్ 3xy ప్లస్ 2y స్క్వేర్ ఈక్వల్ 0 ఎక్స్ స్క్వేర్ మైనస్ 3xy ప్లస్ 2y స్క్వేర్ అదే ప్లస్ ఎక్స్ మైనస్ 2 ఈక్వల్ 0 ఫామ్ ఏ ఈ రెండు ఇంటూ కొట్టాను ఎందుకని 90 ఇస్ లేవు కదా నైంటీ డిగ్రీస్ లేవు ఎందుకు లేదు తొందరపడి ఇంటే ఎందుకు ముందు చూద్దాం 90 డిగ్రీస్ లేవు కాబట్టి రాంబస్ అన్న పారలగ్రామ్ అన్న అవ్వాలి స్క్వేర్ బట్ నాట్ రాంబస్ అన్నాడు కదా అంటే ఏంటి అర్థం స్క్వేరే అన్నాడు కదా అంతే కదా ఇక్కడ రెక్టాంగిల్ అన్నాడు రెక్టాంగిల్ పెట్టుకున్నాడు బట్ నాట్ మనకి ఎందుకు అయితే ఇంక ఈ రెండు కావు అందుకే ఇంటూ పెట్టాను మరి చివరి నెంబర్ చూద్దాం 2 పర్ఫెక్ట్ స్క్వేర్ నెంబర్ 2 ని 2 స్క్వేర్ అని రాయొచ్చా మరి 4 అయితే 2 స్క్వేర్ రాయొచ్చు 9 అయితే వీటిని పర్ఫెక్ట్ స్క్వేర్ నెంబర్లు అంటారు 1 ని 4 ని 9 ని 16 ని ఇలా ఉండాలి పర్ఫెక్ట్ స్క్వేర్ నెంబర్లు అని అలాంటి నెంబర్ ఉంది అక్కడ మీరు లేనప్పుడు ఇంకేంటైతే లేనప్పుడు ఏంటి రాంబస్ కానీ పారలగ్రామ్ కానీ పారలగ్రామ్ పర్ఫెక్ట్ స్క్వేర్ నెంబర్ లేదు కదా అయితే పారలగ్రామ్ అదే పర్ఫెక్ట్ స్క్వేర్ నెంబర్ నుండి ఉంటే అంటే ఈ సింపుల్ గా చెప్పాడు ఆర్తో సెంటర్ అంటే దీనిలో ఉండే రెండు లైన్లు ఇవి ఈ పేర్ ఆఫ్ లైన్స్ ఇది ఇది వీటికి ఒక పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ అప్పుడే మనకి తెలిసింది రకం ఇంకా మూడవ లైన్ ఇదే కదా ఎక్స్ ప్లస్ 3y మైనస్ 10 ఈక్వల్ టు మరి ఆర్తో సెంటర్ ఆర్తో సెంటర్ ఎక్కడ ఉంటుంది ఆన్ ఆల్టిట్యూడ్ కదా అయితే ఇదే కదా ఆల్టిట్యూడ్ ఈక్వేషన్ ఆఫ్ ది ఆల్టిట్యూడ్ కడదాం ఇప్పుడు కడతారా స్టూడెంట్ ఇంటర్చేంజ్ ద ఎక్స్ కోఎఫిషియెంట్ వై కోఎఫిషియెంట్ చేంజ్ ద సైన్ 3x మైనస్ వై ప్లస్ కే ఈక్వల్ టు 0 ఇట్ ఈస్ పాసింగ్ ట్రావర్సియన్ దీనిలో పెడేస్తే కే వాల్యూ ఇస్ ఈక్వల్ టు 0 అయితే ఆల్టిట్యూడ్ ఈక్వేషన్ ఆఫ్ ది ఆల్టిట్యూడ్ దీని ఈక్వేషన్ వచ్చింది ఇదేనా దీని ఈక్వేషన్ హలో సార్ ఆర్తో సెంటర్ ఎక్కడ ఉంటుంది అన్న మీకు దీని మీద ఉంటుంది ఎవరది ఆల్టిట్యూడ్ ఆల్టిట్యూడ్ అంటే ఎవరు ఇంకో పేరు పర్పెండిక్యులర్ హైట్ దీనికి పర్పెండర్ లైన్ ఏది దీనికి పర్పెండర్ లైన్ కావాలంటే 3x మైనస్ వై ప్లస్ కే ఈక్వల్ టు 0 దీని ఈక్వేషన్ ఇట్ ఈస్ పాసింగ్ త్రూ ఆరిజిన్ కదా దాన్ని పెట్టుకుంటే 0 0 ప్లస్ కే ఈక్వల్ టు 0 కే వాల్యూ 0 వచ్చింది కాబట్టి ఆల్టిట్యూడ్ ఏంటి ఇంకా అర్థం కాలేదంటే మీకు ఆల్టిట్యూడ్ ఈస్ ఈక్వేషన్ ఆఫ్ ఆల్టిట్యూడ్ ఏస్ ఏంటి 3x మైనస్ వై అయితే ఇందులో ఏ సెట్ స్క్వేర్ అదే కదా ఆన్సర్ ఏ సెట్ స్క్వేర్ అవుతుంది చూడండి 1 3 పెట్టండి అవుతుంది ఇది అవదు అది అవదు అది అవదు ఏ ఆన్సర్ రైట్ ఎలా కట్టారు అర్థమైందా ఈ రెండు లైన్ ఇది ఈ రెండు లైన్లు అప్రెయిన్ చేస్తుంది కదా ఈ రెండు యొక్క పాయింట్ ఆఫ్ ఇవి పేర్ ఆఫ్ లైన్స్ రిప్రజెంట్ చేస్తే ఎటువంటి పేర్ ఆఫ్ లైన్స్ రిప్రజెంట్ చేస్తుంది ద పేర్ ఆఫ్ లైన్స్ విచ్ ఆర్ పాసింగ్ త్రూ ది ఆరిజిన్ కూడా కదా
it represents two lines. They are passing through origin. Adhiram 10, it represents pair of lines which are not passing through the origin. 2gx plus 2fy plus c. ఇది ఆర్జన్ గుండా పోనటువంటి తేరా ప్లేన్ అప్లైన్ చేస్తే ఎప్పుడు వెన్ ఏబీసీ ప్లస్ త్రీఎఫ్జీహెచ్ మైనస్ ఏఎఫ్ స్క్వేర్ మైనస్ బి స్క్వేర్ మైనస్ సిహెచ్ స్క్వేర్ ఈక్వల్ జీరో. ఇట్ ఈస్ ఆల్సో రిప్రజెంట్ పేర్ ఆఫ్ లైన్స్ ఎప్పుడు అదే హెచ్ స్క్వేర్ ఇస్ ఈక్వల్ టు ఏబి అయితే హెచ్ స్క్వేర్ గ్రేటర్ దెన్ ఏబి అయితే రిప్రజెంట్ చేస్తే సార్ లైన్ తర్వాత ఇందులో రెండు లైన్లు ఉన్నాయమ్మా. ఆ రెండు లైన్ల యొక్క పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ ఇది. ఇంక ఎప్పుడైనా ఇలా ఉంటే చాలు, పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ 0 0. మూడవ లైన్ ఇది, దీనికి పర్పెండికులర్ లైన్ కట్టుకున్నాం. దాని మీద ఏదో ఉంటుంది ఎవరు ఆర్థోసెంట్ అర్థం కాలే. ఈ పాయింట్ ఎలా వచ్చింది 0 0? ఎవరిని ఈ రెండు సాల్వ్ చేస్తే అదేనా. ఇది ఈక్వేషన్ ఆఫ్ ది థర్డ్ లైన్ అది. ఇది ఆల్టిట్యూడ్. ఎప్పుడైనా ఒక లైన్ తెలిస్తే దీనికి పర్పెండ లైన్ కావాలంటే ఏం చెప్పాను నేను, బిఎక్స్ మైనస్ ఏవై ప్లస్ కే ఈక్వల్ టు 0 చెప్పాను చెప్పలేదు. అది ఆర్జిన్ ఉండబోతున్నా ఈ లైన్ కట్టాను, ఆ లైన్ మీద ఉంటా. అర్థం కాదు ఇక, అర్థమైందా? మరి చేయకుండా ఆన్సర్ ఏది బిఎక్స్ ఇస్ ఈక్వల్ ఎవరు వై, అయితే ఎక్స్ ఇస్ ఈక్వల్ ఎవరు అదే వై ఇస్ ఈక్వల్ 3 times ఆఫ్ ఎక్స్. ఎక్కడ చదువు y వాల్యూ ఇవ్వకుండా 3 times ఆఫ్ x కదా. అర్థం కాదు ఇది అనుకుంటే 1 పెడితే y వాల్యూ వచ్చేస్తుంది. సరిపోతుంది సెక్టర్స్ ఆఫ్ ది యాంగిల్స్ బిట్వీన్ ద పేర్ ఆఫ్ లైన్స్ ఈజ్ అంటే అర్థం ఏంటి, ax స్క్వేర్ ప్లస్ 2hxy దీనిలో ఎన్ని లైన్లు ఉన్నాయి? 2 lines ఉన్నాయి. ఈ లైన్ల యొక్క యాంగులర్ బైసెక్టర్ అండ్ ఈక్వేషన్ ఆఫ్ ది పేర్ ఆఫ్ యాంగులర్ బైసెక్టర్ ఏంటి, హెచ్ ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ మైనస్ ఎక్స్ వై ఇంటూ ఏ మైనస్ బి. సబ్జెక్ట్ ఏంటి, ఇది రెండు లైన్లు అయితే ఈ రెండు లైన్ల యాంగిల్ని బైసెక్ట్ చేస్తూ పోయే లైన్ల ఈక్వేషన్ ఇది అంట. దీని యాంగులర్ బైసెక్టర్ ఇది, దీనికి యాంగులర్ బైసెక్టర్ ఇది. అయితే దీనికి యాంగులర్ బైసెక్టర్ కడితే ఇదంట. ఇప్పుడు దీన్ని ఏం పెట్టుకోకు, దాన్ని పక్కన పెట్టు, దాన్ని తీసుకో. ఎక్స్ స్క్వేర్ మైనస్ 2axy మైనస్ వై స్క్వేర్ ఈక్వల్ 0, ఏ వాల్యూ 1, బి వాల్యూ మైనస్ 1, 2h ఇస్ ఈక్వల్ టు మైనస్ 2a ఇదేనా. అప్పుడు h ఇస్ ఈక్వల్ మైనస్ a కదా. అయితే యాంగులర్ బైసెక్టర్ ఏంటి, ఎక్స్ స్క్వేర్ దీన్ని పడుచుకోలే నేను, ఏ మైనస్ బి ఈక్వల్ టు 0 బోలియమ్మా, మైనస్ ఏ ఇంటూ ఎక్స్ స్క్వేర్ మైనస్ మైనస్ ఎక్స్ వై ఇంటూ 2, ఏ అంటే 1 + 1 ఇస్ ఈక్వల్ టు 2, మైనస్ ఏ ఎక్స్ స్క్వేర్ ప్లస్ ఏ వై స్క్వేర్ మైనస్ 2xy ఈక్వల్ టు 0. పాటలో పెట్టుకోండి, ఏఎక్స్ స్క్వేర్ ప్లస్ 2xy మైనస్ ఏవై స్క్వేర్ ఈక్వల్ టు 0. ఇప్పుడు ఏతో డివైడ్ చేయండి, దాంతో కంపేర్ చేద్దాం. అప్పుడు ఏమవుతుందో, రెండు రిఫరెంట్ సేమ్ లైన్ కదా, ఏతో డివైడ్ చేస్తే ఎక్స్ స్క్వేర్ ప్లస్ 2yxy మైనస్ వై స్క్వేర్ ఈక్వల్ టు 0 రిప్రజెంట్స్ సేమ్ లైన్ కదా. ఈ రెండు దీని యాంగులర్ బైసెక్ట్ మీద వాడు ఏమన్నాడు, దాని యాంగులర్ బైసెక్ట్ మీద అన్నాడు కదా. అంటే ఇది ఇది రిప్రజెంట్ సేమ్ లైన్ కదా. అయితే కంపేర్ ద కోఎఫిషియంట్, సరిపోయింది సరిపోయింది. ఇక్కడ మైనస్ 2b బై మైనస్ 2b ఎంత, 2 బై a. అప్పుడు ఎంత అవుతుంది, 2 క్యాన్సిల్, మైనస్ ఏబి ఈక్వల్ టు 1, ఏబి ఈక్వల్ టు మైనస్ ఏబి ప్లస్ 1 ఇంటూ. అర్థం కాదు, దీనికి యాంగులర్ బైసెక్టర్ కట్టమని అడగ కట్టాను కదా, అది ఇది ఒకటే కదా, రిఫరెన్స్ సేమ్ లైన్ అని అడిగా. సరే అర్థం కాదా నీకు, అర్థమైందా దీని యాంగులర్ బైసెక్టర్ అంటే, దీని అర్థమైందా దీని యాంగులర్ బైసెక్టర్, దీని యాంగులర్ బైసెక్టర్ ఎవరంట, ఇది నేను దీనికి యాంగులర్ బైసెక్టర్ కట్టాను అనుకో. ఇది ఇలా డైరెక్ట్ కంపేర్ చేయకూడదు, ఇలా చేసి కంపేర్ చేసుకోవాలి.
దానిలా మార్చాము. అప్పుడు కంపేర్ చేసుకున్నాం, సరిపోయింది సరిపోయింది, ఇక్కడ సరిపోవాలా అంటే ఈ రెండు ఈక్వల్ అవ్వాలి. లైన్ గివెన్ బై ఎక్స్ స్క్వేర్ మైనస్ టూ సి ఎక్స్ వై మైనస్ సెవెన్ వై స్క్వేర్ ఈక్వల్ జీరో ఈజ్ ఫోర్ టైమ్స్ దేర్ ప్రొడక్ట్ అన్నది. ముందు ఎం వన్ ప్లస్ ఎం టూ ఈక్వల్ రెండా మైనస్ టూ హెచ్ బై కరెక్టేనా, టూ హెచ్ ప్లస్ ఎంత ఉంది మైనస్ టూ సి కదా, బి వాల్యూ ఎంత మైనస్ సెవెన్ కదా, అంటే టూ సి బై సెవెన్. సమ్ ఆఫ్ ది స్లోప్స్ ఇదేనా, మైనస్ టూ హెచ్ బై బి కదా, టూ హెచ్ ప్లస్ ఎంత ఉంది మైనస్ టూ సి, బి ప్లస్ ఎంత ఉంది ప్రొడక్ట్ ఆఫ్ ది స్లోప్స్ ఎం వన్ ఎం టూ ఈక్వల్ ఏమన్నాడు మనకేం తెలుసు, ఏ బై బి కదా, ఇందాకే కదా మనం నేర్పించాను లోపల కరెక్టేనా, కరెక్టే సార్. ఎం వన్ ఎం టూ ఈక్వల్ ఏ బై బి అంటే వన్ బై మైనస్ సెవెన్ రైటేనా. వాడు ఏమన్నాడు ఎం వన్ ప్లస్ ఎం టూ ఈజ్ ఈక్వల్ టు ఫోర్ ఎం వన్ ఎం టూ అన్నాడు కదా, అంతేనా. ఎం వన్ ప్లస్ ఎం టూ అంటే టూ బై టూ సి బై సెవెన్ ఈజ్ ఈక్వల్ టు ఫోర్ ఇంటూ వన్ బై మైనస్ సెవెన్ కదా, ఇక్కడ టూ కూడా క్యాన్సిల్ కదా, అయితే సి ఈక్వల్ ఎంత ఇక్కడ అయితే వచ్చే రాశాడు, సమ్ ఆఫ్ ది స్లోప్స్ ఈక్వల్ టు ఫోర్ టైమ్స్ ఆఫ్ ది ప్రొడక్ట్ ఆఫ్ ది స్లోప్స్ అని అడిగారు.